สำหรับมื้อนี้สิพามาเที่ยวสะพานมิตรภาพไทยลาวเนาะพี่น้องเนาะ ตอนนี้ก็อยู่ที่สะพาน บริเวณสะพานมิตรภาพไทยลาวนะครับผม แหล่งที่ 5 นะครับผม แห่งที่ 5 เป็นสะพานมิตรภาพไทยลาวแหล่งที่ 5 นะครับผม อันนี้เป็นห้าแห่งเนาะครับผม มีแห่งที่ 1 ที่ 2 ที่ 3 ที่ 4 แล้วก็ที่ 5 เนาะครับผม อันนี้ก็ทอดข้ามสาธารณรัฐประชาชนลาวเลยเนาะพี่น้องเนาะ ประเทศลาวบ้านพี่เมืองน้องของเฮาเนาะครับผม มื้อนี้ก็มีสะพานข้ามไปมาหาสู่กันเรียบร้อยแล้วเนาะพี่น้อง อันนี้ก็เป็นภูเนาะครับผม ภูเขาควายเนาะครับผม อยู่ทางฝั่งประเทศลาวเนาะ เพิ่นว่า อยู่ไกลเนาะ แต่ว่ามื้อนี้ก็สภาพเนาะครับผม ฟ้าอากาศบ่ค่อยดีปานใดเนาะครับผม มองบ่ค่อยชัด ตอนนี้แดดมันแฮงเนาะครับผม มื้อนี้มาทำคลิปให้พี่น้องเบิ่งทางจังหวัดบึงกาฬเนาะครับผม ตอนนี้ก็เป็นเวลาบ่ายเนาะครับผม ว่าก็เลยมาเที่ยวทางสะพานมิตรภาพไทยลาวจักหน่อยเนาะครับผม มื้อนี้เผื่อว่ามาทำคลิปให้พี่น้องเบิ่งเนาะครับผม สำหรับผู้บ่ทันได้เดินทางมาทางสะพานมิตรภาพไทยลาวเนาะครับผม แห่งที่ 5 เนาะครับผม อยู่ทางจังหวัดบึงกาฬเนาะครับผม ก็คงบ่ไกลจากบ้านเฮาปานใดเนาะ อยู่ใกล้ๆ บ้านเฮานี่ล่ะ มื้อนี้ก็มากับพู้นล่ะเนาะ น้องชายครีเอเตอร์คือกันเนาะครับผม เพิ่นก็เฮ็ดคลิปของเพิ่นเนาะครับผม ผมก็เลยถือโอกาสมาเฮ็ดคลิปคือกันเนาะพี่น้องเนาะ อันนี้ก็สะพานแห่งที่ 5 นี่ก็ยังบ่แล้วเสร็จเนาะครับผม เพิ่งเสร็จใหม่ๆ เนาะครับผม ภูมิทัศน์ก็ยังบ่เรียบร้อยปานใดเนาะ ผมเบิ่งแล้วก็ยังบ่ทันได้สวยงามปานใดเนาะ ก็มีแต่สะพานเนาะครับผม มาเบิ่งก็สวยงามอยู่เนาะครับผม แต่ภูมิทัศน์ใกล้ๆ นี่ก็ยังบ่ค่อยสวยงามปานใด อันนี้ก็เป็นทิวทัศน์ทางฝั่งลาวนี่อาจสิสวยงามคือกันเนาะครับผม แต่ว่าอากาศมันบ่เป็นใจมื้อนี้ อันนี้เป็นแม่น้ำโขงเนาะครับผม สำหรับผู้เคยมาแล้วก็บ่เป็นหยังเนาะ แต่ว่าผู้บ่ทันได้เคยมา ก็มาเก็บอารมณ์ถ่ายทอดให้พี่น้องเบิ่งเนาะครับผม สำหรับผู้อยากมาเที่ยวมาชมก็ เพิ่นก็เปิดให้เฮาเข้ามาเที่ยวได้เนาะครับผม ใต้สะพานเลยเนาะพี่น้องเนาะ บริเวณทางใต้สะพานใกล้ๆ น้ำโขงนี่เนาะพี่น้องเนาะ สามารถเข้ามาเที่ยวพักผ่อนหย่อนใจได้เนาะครับผม อยู่ริมน้ำโขง ทางใต้ลงไปก็เป็นจังหวัดบึงกาฬเนาะครับผม ที่เฮามองเห็นนี่พู้นเนาะพี่น้องเนาะ ผมสิซูมมาให้เบิ่ง อันนี้เป็นหินเนาะครับผม ที่โผล่ขึ้นมาอยู่อันกลางลำน้ำโขงพู้นเลยเนาะพี่น้องเนาะ มีแต่หินก้อนใหญ่ๆ เนาะครับผม มีฮอดต้นไม้เกิดขึ้นแล้วเนาะพี่น้องเนาะ สำหรับปีนี้ก็ ตอนนี้ก็มันเป็นหน้าแล้ง ต้นไม้ก็คงสิป่งใบออกมาพอดี สำหรับมื้อนี้ก็ขอให้พี่ให้น้องเฮาเนาะครับผม มีความสุขเนาะครับผม กับการรับชมคลิปมื้อนี้เนาะครับผม สำหรับผู้บ่ทันได้เคยมาก็ฟ้าวมาครับพี่น้องเนาะ สามารถมาเที่ยวชมได้ทุกเวลาเนาะครับผม มาเปิดหูเปิดตาเนาะครับผม มาเบิ่งพี่น้องฝั่งไทยฝั่งลาว เพิ่นลงเรือเนาะ ทางพู้นก็ลงเรือหาปลาเนาะ แต่เฮามองบ่ค่อยเห็นดอกเนาะพี่น้องเนาะ มันอยู่ไกล อันนี้ก็มองด้วยตาเปล่าได้เนาะพี่น้องเนาะ อันนี้ก็ได้ เชิญชวนพี่น้องมาเที่ยวทางเมืองบึงกาฬเนาะครับผม ตอนนี้ได้ทราบข่าวแล้วว่าเพิ่นกำลังสิสร้างสนามบินเนาะครับผม ของจังหวัดบึงกาฬขึ้นมาเนาะครับผม เพิ่นก็สิสร้าง ตอนนี้ก็ได้ ยังบ่แล้วเสร็จเนาะครับผม ก็รอติดตามชมเนาะครับผม ว่าเพิ่นสิแล้วมื้อใดเนาะพี่น้องเนาะ อันนี้ก็เป็นตาอยากไปเที่ยวเนาะครับผม พี่น้องทางเมืองลาวเนาะ อยากไปเยี่ยมเยือนเพิ่นคือกัน แต่ก็ยังบ่ทันได้มีโอกาสไปเยี่ยมเยือนพี่น้องทางฝั่งลาวเนาะครับผม สำหรับมื้อนี้ก็มาทางจังหวัดบึงกาฬเนาะพี่น้องเนาะ มาเที่ยวทางวัดพระใหญ่ ทางบ้านท่าไคร่ท่าโพธิ์พู้นแหละพี่น้อง มาเที่ยว มากราบพระขอพรแล้วก็เลยลงมาเที่ยวทางสะพานมิตรภาพไทยลาวแห่งที่ 5 เนาะครับผม ตั้งอยู่ทางพี้ ทางเหนือของจังหวัดบึงกาฬเนาะครับผม สำหรับผู้อยู่ใกล้ๆ เนาะครับผม ก็สามารถไปกลับได้เนาะครับผม ประมาณจากบ้านผมมาก็ประมาณ 80 กิโลเนาะผมเนาะ 80 กิโลก็ถือว่าบ่ไกลครับ แต่ว่าบางคนเพิ่นก็อาจจะอยู่ไกลกว่าผม ก็สามารถเดินทางไปกลับได้ภายในมื้อเดียวเนาะครับผม บ่ใกล้บ่ไกลเนาะครับผม พี่น้องไทยลาวก็เป็นพี่เป็นน้องนะครับผม บ้านพี่เมืองน้องคือกัน อันนี้ก็ขอให้พี่น้องที่มารับชมคลิปนะครับผม ขอให้มีความสุขกับภาพสะพานมิตรภาพไทยลาวเนาะครับผม แห่งที่ 5 หม่องนี้ก็ได้ เป็นตาสะออนเนาะพี่น้องทางเมืองลาวเนาะครับผม ความเจริญก็มาฮอดเฮาในรุ่นเฮาเนาะครับผม ได้เห็นสะพาน เห็นขัวเนาะครับผม อันนี้พี่น้องทางเมืองลาวเพิ่นสิเอิ้นขัวเนาะ ขัวข้ามแม่น้ำโขงเนาะ แม่น้ำของ เพิ่นว่า ไอ้พี่น้องทางฝั่งพุ้นเพิ่นเอิ้นแม่น้ำของเนาะ ผมก็สิเอิ้นแม่น้ำของคือเพิ่นเนาะครับผม อันนี้ก็สมัยก่อนเนาะครับผม พี่น้องบ้านเฮาเพิ่นเอิ้นน้ำของนั่นล่ะ อันนี้ก็ดี บ่คิดว่าสิมีขัวข้ามน้ำของเนาะครับผม ตอนนี้เพิ่นก็สร้างเสร็จสรรพเรียบร้อยแล้วเนาะผม ขัวข้ามน้ำของ มื้อนี้ก็เห็นรถไปรถมา ผ่านไปผ่านมาหลายคันแล้วเนาะพี่น้องเนาะ ทางพี้ก็ได้ ตอนนี้ก็กำลังมีรถข้ามมาจากฝั่ง สปป ลาวเนาะครับผม อันนี้เป็นรถ 10 ล้อเนาะครับผม ที่วิ่งสวนทางมาแต่ทางพู้นเนาะพี่น้องเนาะ อันนี้เป็นรถพ่วงเนาะครับผม ที่กำลังแล่นมา สำหรับพี่น้องทางฝั่ง สปป ลาวเนาะครับผม ถ้าอยากมาเที่ยวทางเมืองบึงกาฬ ก็บ่ยากเนาะครับผม คุมื้อนี้มีขัวสะพานให้เฮาข้ามได้ถึงห้าแห่งเนาะครับผม ทางอุบลราชธานีก็มีเนาะพี่น้องเนาะ ทางจังหวัดบึงกาฬ ทางจังหวัดหนองคายเนาะครับผม ทางจังหวัดนครพนม มุกดาหารเนาะครับผม มีขัวสะพานให้พี่น้องข้ามเนาะครับผม อยู่ตลอดเวลาเลยเนาะ ต่อไปก็เฮาคงสิบ่ได้รออิหยังมากมายเนาะครับผม แค่เดินทางกับทางรถเนาะครับผม ก็สามารถเดินข้ามมาได้เลยเนาะพี่น้องเนาะ เมื่อก่อนเฮาต้องรอเรือ รอแพเนาะครับผม ที่สิข้ามมาทางประเทศไทยเฮาก็ได้ แต่ตอนนี้เฮาก็บ่ต้องไปรอหยังแล้วเนาะพี่น้องเนาะ ก็ขอบคุณผู้ติดตามรับชมเนาะครับผม ตอนนี้ก็เดินทางมาในช่วงท้ายเนาะครับผม ของคลิปนะครับผม ก็บ่มีอิหยังหลายเนาะครับผม ขอบบุญขอบคุณ มื้อนี้ก็เป็นทิวทัศน์เนาะครับผม พาชมสะพานมิตรภาพไทยลาวแห่งที่ 5 เนาะครับผม ของจังหวัดบึงกาฬเนาะครับผม ผมก็ได้เดินทางมาเบิ่งเป็นเทื่อแรกคือกันเนาะครับผม ตอนนี้ก็ได้มาทำคลิปให้พี่น้องผู้บ่ได้เบิ่ง ผู้บ่ได้มาเห็นเนาะครับผม ว่าเพิ่นสร้างเสร็จหรือยังน้อ บางคนเพิ่นก็ถามมาเนาะครับผม ผมก็เลยมาทำคลิปมื้อนี้ก็เป็นเทื่อแรกเนาะครับผม ที่มาทำคลิปที่สะพานมิตรภาพไทยลาวเฮาเนาะ มาทำคลิปเผยแพร่เนาะครับผม ทางช่องยูทูบ ทางเฟซบุ๊กเนาะครับผม ให้พี่น้องเบิ่งเด้อ สำหรับผู้บ่ได้เดินทางมาเนาะครับผม ก็อยากข้ามไปคือกันเนาะ อยากข้ามไปหาพี่น้องทางเมืองลาว ไปบ้านพี่เมืองน้องนะครับผม อยากไปเที่ยวภูเขาควายเนาะครับผม คงสิอุดมสมบูรณ์เนาะพี่น้องเนาะ สำหรับภูเขาควาย เฮามองไปก็เห็นภาพภูเขาที่สลับซับซ้อนเนาะครับผม สุดคำบรรยายเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็สิได้จากลาพาจากกองไป อีหลีอีหลอเลยเนาะพี่น้องเนาะ เป็นช่วงสุดท้ายของคลิปเลยเนาะพี่น้องเนาะ ผู้ข้าก็สิได้ลาพี่น้องไปส่ำนี้ก่อนนะครับผม สวัสดีครับผม